안녕하세요. 맛있는 식사 하셨어요? 오늘은 살짝 매운 갈비찜이랑 계란말이, 김치 이렇게 준비했습니다. 맛있게 잘 먹겠습니다. 추석 때 돼지갈비 남은 걸로 이렇게 다시 만들어 봤어요. 맵지 않을까 걱정이 되는데 뜨거. 간장보다 맛있어요. 뜨거. 오늘은 맥콜.
맛있게 잘 먹었습니다. 오늘은 진짜 완벽했어요. 전부 다 너무 맛있었어요. 저처럼 맛있는 식사 하시고요. 즐거운 저녁 되세요.